తమిళనాడు ముఖ్యమంత్రిగా టీవీకే అధినేత సి జోసెఫ్ విజయ్ ప్రమాణ స్వీకారం చేశారు. చెన్నైలోని నెహ్రూ ఇండోర్ స్టేడియంలో గవర్నర్ ఆర్లేకర్ విజయ్ చేత ప్రమాణం చేయించారు. ఈ ప్రమాణ స్వీకారోత్సవ కార్యక్రమానికి కాంగ్రెస్ పార్టీ అగ్రనేత రాహుల్ గాంధీ, సినీ ప్రముఖులు తదితరులు హాజరయ్యారు. తమిళనాడు సీఎంగా సి జోసెఫ్ విజయ్ ప్రమాణ స్వీకారోత్సవం అట్టహాసంగా జరిగింది. చెన్నైలోని నెహ్రూ ఇండోర్ స్టేడియంలో నిర్వహించిన కార్యక్రమంలో గవర్నర్ ఆర్లేకర్ విజయ్ చే ప్రమాణం చేయించారు. ఈ ప్రమాణ స్వీకారోత్సవ కార్యక్రమానికి కాంగ్రెస్ పార్టీ అగ్రనేత రాహుల్ గాంధీ ప్రముఖులు హాజరయ్యారు. ప్రమాణ స్వీకారం అనంతరం ముఖ్యమంత్రి విజయ్ మాట్లాడుతూ, నేను మీ ఇంట్లో కుటుంబ సభ్యుడిని అని, మీ అన్నగా తమ్ముడిగా ఉంటాను అని తెలిపారు. నాకు ఆకలి తెలుసు, పేదరికం తెలుసు. రాజకీయాల్లోకి వస్తే మేము చూసుకుంటామని మీరంతా ప్రేమగా పిలిచారని పేర్కొన్నారు. అది చేస్తాం, ఇది చేస్తామని అబద్దాలు చెప్పను. ఏది సాధ్యమో అది మాత్రమే చేస్తాను అని నేను మీకు హామీ ఇస్తున్నానని సభాముఖంగా తెలిపారు. హిందువులు, ముస్లింలు, క్రైస్తవులు అందరూ ఒకటేనన్నారు. తమిళనాడులో ఇప్పుడు కొత్త శకం ప్రారంభమైందని, నా ప్రభుత్వంలో ఒకటే పవర్ సెంటర్ ఉంటుందని పరోక్ష విమర్శలకు ఆయన తెరదించారు. వెన్నంటి ఉన్న యువతకు ధన్యవాదాలు. మీ కలల్ని మీ విజయ్ మామ తీరుస్తాడు అని సీఎం విజయ్ స్పష్టం చేశారు. சி ஜோசப் விஜய் எனும் நான் தமிழ்நாட்டு அரசின் முதலமைச்சர் என்ற முறையில் எனது கவனத்திற்குள்ளாவதும் தெரிய வருவதுமான எந்த பொருளையும் முதலமைச்சரின் கடமைகளை உரியவாறு நிறைவேற்ற தேவையான அளவுக்கன்றி ஒருவரிடமோ பலரிடமோ நேர்முகமாகவோ மறைமுகமாகவோ அறிவிக்கவோ வெளிப்படுத்தவோ மாட்டேன் என்று ஆண்டவன் மீது ஆணையிட்டு உறுதிமொழிகிறேன்.